বাহানগা বিড কৰ্মচাৰী জেই এক ড্ৰাইভ এমি অনেক লোক যোনবা দক্ৰমণ কৰি এবাৰ ফেৰাৰ অহা সু গিফ দাবীৰে আজি জিলা আৰক্ষী অধীক্ষক কাৰ্যালয় আচ্ছা সংগঠন পক্ষু এক দাবীপত্ৰ দিয়া যুৰন্ত চবিছ ঘণ্টা ভিতৰত এ প্ৰসংগৰে কোন পুলিচ কাৰ্যানুষ্ঠান গ্ৰহণ নকৰে ত'লে আগামী দিনৰে ଆଚ୍ଛା ସଂଗଠନର କର୍ମକର୍ତ୍ତାମାନେ ଏସ୍ ପି ଅଫିସ୍ ସାମ୍ନାରେ ଆମରଣ ଅନୁଷ୍ଠାନରେ ବସିବେ ଆଜ୍ଞା କ'ଣ ଆଜି ଦାବିପତ୍ର ଦେଲେ ଆପଣ କାହାକୁ କାହାକୁ ଜଣେଇବେ ୟା ପରେ ଏବଂ କ'ଣ ସାମ୍ବାଦିକମାନଙ୍କ ସହିତ ଆପଣ ସାମିଲ ହେବା ପାଇଁ କ'ଣ ପଦକ୍ଷେପ ନେଇଛନ୍ତି ଆଜ୍ଞା ମୁଁ ହେଉଛି ଆଛା ସଂଘର ଜିଲ୍ଲା ସଭାପତି ବିନୋଦ କୁମାର ମାଝି ଆମେ ଶୁଣିବାକୁ ପାଇଲୁ ଯେଉଁ ଅର୍ଗୋସ୍ ଚ୍ୟାନେଲର ସାମ୍ବାଦିକଙ୍କୁ ବାହାନକା ଭିଡ଼ିଓ ଯେଉଁ ବାଡ଼େଇଛନ୍ତି ସେମାନେ ମୋ ଆସରାଜ ତାଙ୍କର ଯେଉଁ କାର୍ଯ୍ୟରତ ସମୟରେ ତେଣୁ ତାଙ୍କର ଯେଉଁ ମାଡ଼ ଦେବା ପରେ ଯେଉଁ ଏଫ୍ଆଇଆର୍ ହେଇଛି ଏପର୍ଯ୍ୟନ୍ତ ପୋଲିସ କୌଣସି ଆକ୍ସନ୍ ନେଇନାହିଁ ବରଂ ତାଙ୍କୁ ସହାୟକ ହେଉଛନ୍ତି ତେଣୁ ତା ବିରୁଦ୍ଧରେ ଆଜି ଏସ୍ପିଙ୍କ ପାଖରେ ଜଣେଇଛୁ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ଆରେଷ୍ଟ ନ କରନ୍ତି ତାହେଲେ ଆମେ ଆମରଣ ଅନଶନ କରିବୁ ଆଜ୍ଞା ଆଜ୍ଞା ଦାବିପତ୍ରରେ କ'ଣ ଲେଖିଲେ ଏବଂ ଏସ୍ପିଙ୍କ ପରେ କାହାକୁ କାହାକୁ ଜଣାଇବେ ନା ଆମେ ଯେହେତୁ ଏତେ ଗୋଟେ ବହୁତ ବଡ଼ জিনিছা যে আপোনাৰ দেখি পাৰিব মদ পিৱাৰ সমস্ত অধিকাৰ অঁ কাৰণ মদ পি ৰাজস্ব বঢ়ে মদ পিওন্তু কিছু কওঁ নে চৰকাৰী মদ পিউন্তু আমি যে কৈছিল ক'ত ইয়ে কৰি আমি মদ পিৱানি না আপোনাৰ মদ পিওত আমি বিৰোধ কৰনো কিন্তু অফিচ হ'বলৈ কাই পিলে যদি পিলে মানে গণতন্ত্ৰ চতুৰ্থস্তম্ভক যি আপোনাৰ ব্যৱহাৰ কৰিধাৰণ মনছ কেমি বঞ্চিব যদি गे आता जण नडचे सांगे सांगे सागे रात सागे रात से सरस्ट कर नेले की जेवतू नीगिरी केसटा काही करूना कारण एटा कं सरकारी बेसरकारी आज निश्चित भारत एटा गोष्ट सरकारी मुद गणमाध्यम मालिक मी जी राजनीतिक दळ होऊन ठीक होत दळ हुत खबर संग्रह वेळा राजनी करतो नाही मग कहित एटा ज्या द्वारे गणतंत्र चतुर्थ संपर्क दुर्बळ होईल ਤਾਂ ਕੋ ਚਾਪਾ ਪੜੂ ਚੀ ਪੁਲਿਸ ਦਾ ਕਾਰਜ ਕੰਮ ਪੁਲਿਸ ਅਡੀ ਨਿਸ਼ਕਿਰਤਾ ਦੇਖੂ ਚੀ ਕਾਰਨ ਦੇਖਤੋਂ ਜੇ ਜਦੀ ਐਸਪੀ ਨੂੰ 300 তা ফোন কলা সাধিক উপরে আক্রমণ কথা নেই কিন্তু সি যদি গ্রহণ করু না ফোন উঠো না ইভিন কেন্দ্রমন্ত্রী বি তা ফোন করছেন শুনে পাইলি তাপরে বি সে একশন নেও না কোমপা বুঝিপা কোথাও নিষ্ক্রিয়তা কোম্পানি রাজ্য সরকার কিভাবে ভাবে চাপে দৌকে বুঝিপা আজ্ঞা ম্যাডাম আপনার আসছিল দাবি কখন জনাইলে যে আগুন যে আমরণ অনুষ্ঠানে বসবে আপনার সাংবাদিক মানকরী যে কর্মচারী যে এমন দাবি সম্পর্কে আমি জনাইল কি আমার দরকার আমি ন্যায় নহলে আমি বসবো আপোন নেতৃত্বৰে আজি দাবী পত্ৰ দিয়া গৈ দেখোন এতিয়া ভেটিব কথা আমি আমি গণতন্ত্ৰ সাংবাদিক মানে মাড় খাই আমাৰ কোন অলপ এটা সম্পূৰ্ণ ভুল কথা তাৰ কাৰণ হ'ল গণতন্ত্ৰৰে সংবিধানৰ চাৰিটা স্তম্ভ যদিম্ভক আজি যদি পুলিচ প্ৰশাসন কি প্ৰশাচন সুৰক্ষা দেই পাৰি সাধাৰণ জনতা কোন সুৰক্ষা দিব এই কথা কয় সবুঠু বড়ো তাৎপৰ্য হ'ল গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হ'লে সাম্বদিকতা এইবাদিক মানে আজি সুৰক্ষিত নহয় খৰাবৰ্শা শীত কাকেৰে সেইপাত হাতী সৈতে লৈ এই নিজ প্ৰশাসনিক বাবুমান সৈতে ল' কৰিব পাৰোঁ কাৰণ মই এইদে এইক্ৰশৰ মূল কাৰণ ক'ৰবাত অৰ্গছ হ'ল এমি গোটেই চেনেল যোনটোৱাক সত্যৰ সন্ধান কৰে আৰু প্রকৃত দোষী ধরা পড়া পর্যন্ত সেগিকি রয়ে যেমি আপনারা দেখি বিগত দিনের পরিকাশ এ মুন্ড ব্যথার কারণ না হয়েছে কারণ প্রকৃত সত্যতা ভিতরক তা সরকার তাঁর মুন্ড ব্যথার কারণ হয়েছে তাঁর গাদি হচ্ছে গাদি সেই অর্গস চ্যানেল নিজের जो अयेश बाबू द्वारा माड़खिया कर बुम भी छड़े को जो मंत्री अरुण साहू जे फसवाकर्ट करने ये अर्गस को गोटे डायभर्ट करने ये गोटेच नमूना कि तो यापर आम चुप बसबू ना जिला आरक्षी अधिकारी जेहतु पुलिस प्रशासन नीलगिरी पुलिस आम स्पष्ट अनुमान करुच्छू नीलगिरी पुलिस विरुद्ध में आज आरक्षी अधिकारी पाख भेटिंग चौबीस घंटा भेत कौन से स्टेप नियुँ ताल आम आमरण अनशन बस या जिलापा भेटबू तार कारण हूँ जपा सम्पूर्ण पावर आज सम्पूर्ण तथ्य प्रमाण सारा पर काहीँक सस्पेंड करना धन्यवाद सिधास पुलिस विरोध विरोधले बर्तमान अभियोग र लम्बा लन पढु या सहित स्वरे धेरै विदुर हो तश्चर्य তিনদিন পুরী আজ দিন বিতব এবং সমস্ত আজ ধারণার বসছেন কিন্তু এ পর্যন্ত নিষ্ক্রিয়তা অবলম্বন নিষ্ক্রিয়তা ভাবনা পোষণ করু নীলগির পুলিশ তবে আরক্ষী অধীক্ষক দৃষ্টি আকর্ষণ পর পুলিশ কোণ কারুষ্ঠান নাওছে তা অপেক্ষা বালেশ্বর ক্যামেরা পর্সন সনাতন সন্তোষ জেলা অর্গস নিউজ